প্রায় সময়, প্রায় জাগাত রাইত অন্ধকার রজনী অওয়ার বাদে দেখা যায় কুকুরে how how করি কান্দে। আর আমরা বুঝতাম পারি না কুকুরে কি জন্য কান্দে, কি কারণে কান্দে। আমরা না বুঝার কারণে কুত্তারে গালিয়াই, দূর দূর করি বা পাত্থর দি মারি বা লাঠি লইয়া আমরা দৌড়ো উঠাই। দোস্ত অকল, বুজুর্গ অকল, কিছু বস্তু আছে জীবজন্তুয়ে তারা বুঝ পায়, তারা জানে। কিতা জানে কুত্তায়, আর কিতা জানিয়া রাইত অন্ধকার রজনী কুত্তায় কান্দে, আইন আমরা জানবার চেষ্টা করি। আমরার আকাবিরিন অকলে, আমরার বড় বড় উলামায়ে কেরাম অকলে ফরমাইন, যে সময় আল্লায় আসমান থাকিয়া গজব জমিনর উপরে মুসল্লত করইন, অউ টাইমে সর্বপ্রথমে জমিনর কুকুর অকলে বুঝিলাইন। বুঝার বাদে অউ কুকুর অকলে how how করি কান্দইন আর কইন, "রব্বুল আলামিন তাবারাকা ওয়া তাআলা, জমিনর উপরে গজব মুসল্লত মানুষর উপরে করিও না। ও আল্লাহ, মানুষর উপরে, জমিনর উপরে গজব মুসল্লত করিলাইলে আল্লাহ, আমরা খাইমু কিলা, বাঁচমু কিলা, থাকমু কিলা?" অউ গজব মুসল্লত করা অবস্থা দেখিয়া জমিনর কুকুর অকলে কান্দিয়া তারা আল্লাহর গেছে চাইন, "আল্লাহ, গজব দিয়া জমিনওয়ালারে হালাক করিও না।" সুবহানাল্লাহ। এরলাগি আমার ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, যে সময় রাত্রে অন্ধকার রজনীত দেখবা কুকুর অকলে কান্দিরা, অউ টাইমিত আমরা কুকুররে দূর দূর না কইয়া, না মারিয়া, না গালিয়াইয়া, আমরা যে যে অবস্থাত আছি, আমরা বেশি বেশি পড়তাম, "আস্তাগফিরুল্লাহ রাব্বি", বা পড়িতাম, "ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম", বা পড়িতাম, "লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন।" বেশ বেশ করি অউ সময় আমরা ইস্তেগফার করতাম, আল্লাহ সুবহানাহু ওয়া তাআলার দরবারো আমরা তওবা বেশি বেশি করি করতাম। এরলাগি দোস্ত অকল, বুজুর্গ অকল, আমরা খুবউ খেয়াল রাখতাম আর কি, অন্ধকার রজনীত যুদি কুত্তায় কান্দে, তে আমরা কুত্তারে গালিয়াইতাম না, কুকুররে মারবার চেষ্টা করতাম না। অউ টাইমিত আমরার করণীয় অইলো, পারলে অজু পড়িয়া, দুই রাকাত হাজতর নামাজ পড়িয়া, ইস্তেগফার পড়িতাম, সূরায়ে ইখলাস তিনবার পড়িতাম, ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ বেশ বেশ করি পড়িতাম, হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির, এইটা পড়িতাম, বা খতমে ইউনুসর দোয়া পড়িতাম, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আর যে সময় দেখা যায় জমিনো বৃষ্টি বন্ধ অইযায়, মেঘ নাই, বৃষ্টি নাই, জমিন ফাটি যার, গরুয়ে খাইবার ঘাস নাই, ছাগল ঘুড়ায় খাইবার ঘাস নাই, অলা অবস্থা যে সময় অইযায়, ঘরো থাকা যায় না, ই টাইমিত আমরার করণীয় কিতা? ই টাইমিত আমরার করণীয় অইলো, আমরা সারায় ঘরে ঘরে ছেলে মেয়ে, ভাই বইন, মা বাবা, ফ্যামিলির সারা, প্রত্যেক ফ্যামিলির সারায় বেশ বেশ করি আমরা নামাজর পাবন্দি করতাম। আর অনবরত পড়তাম, আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি, ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আবার অত লম্বা যুদি পারা যায় না, তাইলে কমপক্ষে কইতরা, আস্তাগফিরুল্লাহ রাব্বি, আস্তাগফিরুল্লাহ রাব্বি। অতখানো যুদি কেউরর লাগি বেশ লম্বা অইযায়, তাইলে উলামায়ে কেরাম অকলে বয়ান ফরমাইন, আপনে কমপক্ষে পড়উক্কা, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। যে সময় মুসলমানর ঘরে ঘরে আওয়াজ উঠি যিবো, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, রব্বুল আলামিন তাবারাকা ওয়া তাআলার রহমতে জোশ মারবো। রব্বুল আলামিনে বৃষ্টি না দিয়া থাকতে পারইন না। সুবহানাল্লাহ। আল্লাহ সুবহানাহু ওয়া তাআলা আমরা সারারে কওয়ার থাকি, হুনার থাকি বেশি বেশি আমল করার তৌফিক দান করউক। আমিন। ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, ইয়া যাল জালালি ওয়াল ইকরাম, ইয়া হাইয়ু ইয়া কাইয়ুম। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।